జలుబు ఉన్నప్పుడు తీసుకోవాల్సిన జాగ్రత్తలు. ఏసీల కింద ఉండడం, పనిచేయడం చేయొద్దు. జలుబు ఉన్నప్పుడు రాత్రి సమయాల్లో చల్లని పదార్థాలు తినొద్దు. బ్రెడ్, బిస్కెట్స్, మైదా పిండితో చేసిన ఐటెమ్స్ తినకుండా ఉండడం మంచిది. చల్లని ఐస్ క్రీమ్స్ జోలికి వెళ్ళకపోవడమే మంచిది. చల్లని వాతావరణంలో తిరగకూడదు. చెవులని కవర్ చేస్తూ ఉండాలి. ఇలా చేయడం వల్ల జలుబు వల్ల వచ్చే తలనొప్పిని దూరం చేసుకోవచ్చు. తలస్నానం చేసినప్పుడు త్వరగా ఆరడానికి డ్రైయర్స్ వాడడం మంచిది. లేకపోతే తల తడిగా ఉండి జలుబు ఎక్కువయ్యే ప్రమాదం ఉంది. జలుబు చేసినప్పుడు సాధారణంగా నీటిని అలానే తాగకూడదు. వేడి చేసి తాగాలి. ఇలా చేయడం వల్ల జలుబు నుంచి కాస్త ఉపశమనం ఉంటుంది. వేడి నీటిలో తేనె, నిమ్మరసం కలిపి తాగాలి. ఇలా చేయడం వల్ల రోగ నిరోధక శక్తి పెరుగుతుంది. కోల్డ్ తగ్గే అవకాశం ఉంటుంది.